আমার যে সমস্ত ভাই অকলে আট রেকাতর, আপনারার হাদিস পড়িয়ার। কার পড়মু হাদিস? আট আলার হাদিস, 20 আলার নায়। সহিহ বুখারী শরীফর রওয়ায়ত। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে, أنه سأل عائشة رضي الله تعالى عنها كيف كانت صلاة رسول الله صلى الله عليه وسلم في رمضان ولا في غيره। আম্মাজান আয়েশা সিদ্দিকা তখন হায়াতে জিন্দেগিত। আরো একজন মহিলা সাহাবী আইয়া কইছইন, "আমি আপনারে একটা প্রশ্ন করতাম।" বুলে, "কি প্রশ্ন?" বুলে যে, আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বর্তমানে তো দুনিয়ার জমিনো হায়াতে জিন্দেগির মাঝে নাই। তে রাসূলুল্লাহর রমজান শরীফর রাইতকুর নমাজ আর রমজান ছাড়া নমাজ সম্বন্ধে আপনে আমরারে কিছু কউক্কা। কউক্কা সুবহানাল্লাহ। হাদিসর ইবারতটা অলা অইলো কা, في رمضان، كيف كانت صلاة رسول الله صلى الله عليه وسلم في رمضان। তাইন প্রশ্ন করছইন যে মাহে রমজানুল মুবারকে আল্লাহর হাবিবর নমাজ সম্বন্ধে আপনে আমরারে, আমারে বা আমরারে কউক্কা, বুঝছইন নি? আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার কাছে হি মহিলা আইয়া কইলা, "আল্লাহর হাবিব জীবিত এখন নাই, হায়াতে জিন্দেগিতে নাই, তে আমরা আপনারে প্রশ্ন করিয়ার যে রমজান শরীফর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রাইতকুর নমাজ সম্বন্ধে আপনারে ঘোষণা দেউক্কা।" আম্মাজান আয়েশায় ফরমাইন, فقالت, জবাব দিলা, ما كان رسول الله صلى الله عليه وسلم يزيد في رمضان ولا في غيره। হেইন প্রশ্ন করছইন যে রাসূলুল্লাহর রমজান শরীফর রাইতকুর নমাজ সম্বন্ধে আপনে আমারে কউক্কা। জবাব দেইন দিরা, তাইন জবাব দিরা আম্মাজান আয়েশা সিদ্দিকায়, বুলে যে আল্লাহর হাবিবর রমজান শরীফ এবং রমজান শরীফ ছাড়া, কও না সুবহানাল্লাহ, রমজান শরীফ এবং, মাতো না, রমজান শরীফ এবং রমজান শরীফ ছাড়া على 11 ركعة, in total, Ramzan শরীফো এবং রমজান শরীফ ছাড়া রাসূলুল্লাহ রাইত 11 রেকাত নমাজ পড়তা। কত রেকাত? 11 রেকাত। অউ বাদে কইরা, يصلي أربعا। কয় রেকাত? يصلي, আর আমি হাদিসটা বুঝাইতাম করি, চেষ্টা করি। يصلي أربعا, চাইর রেকাত পড়তা পয়লা। আম্মাজান আয়েশা ফরমাইরা, فلا تسأل عن حسنهن وطولهن। রাসূলুল্লাহ যে চাইর রেকাত নমাজ পড়িতা একলগে, তুমিতাইন এগুরে আমরা ইংরেজিতে কইমু যে, "Don't ask me", তুমি আমারে জিকাইও না, তুমি আমারে প্রশ্ন করিও না যে সুন্দর কতখান আর লম্বা কতখান। فلا تسأل حسنهن وطولهن, কতখান লম্বা নমাজ পড়তা আর কত সুন্দর নমাজ পড়তা, ই প্রশ্ন আমারে, মাতো না, আতর ইশারায় বুঝো না নি, আমারে করিও না। অর্থাৎ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস শরীফো আছে যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এত লম্বা নমাজ পড়তা, পাও পর্যন্ত ফুলি যাইত। তিরমিজি শরীফর রওয়ায়াত, মুসান্নাফে ইবনে আবি শাইবা বার করো, মুস্তাদরাকে হাকিম বার করো, বার করিয়া দেখো, সাহাবায়ে কেরামে জিকাইলা, "ইয়া রাসূলুল্লাহ, আপনার আগর গুনাও নাই, পরর গুনাও নাই, গুনা ছাড়া নবী আপনে, তে আপনে অত লম্বা নমাজ কেনে পড়েন?" হুজুরে জবাব দেন, "أفلا أكون عبدا شكورا؟" হুজুরে জবাব দিলা, "আমি নমাজ গুনার লাগি পড়ি না।" সুবহানাল্লাহ কইতা না নি? আমারে যে আমার আল্লায় অত মর্যাদা দিছইন, অউ আমি আমার আল্লাহর মর্যাদা শুকরিয়া আদায় করি। গুনার লাগি রাসূলুল্লাহ নমাজ পড়ছইন না। তো আম্মাজান আয়েশা ফরমাইন, আচ্ছা, আমার মাত তো বুঝরা, মাত কি কুনু ডিস্টার্ব না? হুনইন যেন। আম্মাজান আয়েশা ফরমাইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে রমজান শরীফ, রমাদান শরীফ, রমজান ছাড়া 11 রেকাত পড়তা, একলগে পড়তা চাইর রেকাত। فلا تسأل حسنهن وطولهن, ই চাইর রেকাত কেমন লম্বা, কত সুন্দর। ثم يصلي أربعا, আরো পড়িতা চাইর। চাইর চাইর, চাইর চাইর 12 না নি? 8। তে তো হিসাব ঠিক আছে। ثم يصلي أربعا, আবার আম্মাজান আয়েশা ফরমাইরা, فلا تسأل حسنهن وطولهن। অউ চাইর রাকাত কেমন লম্বা আর কত সুন্দর জিকাইও না। ثم يصلي ثلاثا, কও না, ثم يصلي, পয়লা চাইর, বাদে চাইর, অইলো 8, ثم يصلي, অইলো কত? 11 রাকাত। قالت عائشة رضي الله تعالى عنها، فقلت يا رسول الله। আম্মাজান আয়েশা ফরমাইন, আমি আল্লাহর হাবিবরে জিকাইলাম, ইয়া রাসূলুল্লাহ, تنام قبل أن توتر؟ ইয়া রাসূলুল্লাহ, أتنام, ইস্তেফহামিয়া, أتنام قبل أن توتر؟ আপনে বিতির নমাজ পড়ার আগে ঘুমাইন না নি? বিতির নমাজ পড়ার আগে, মাতো না, ঘুমাইন না নি? হুজুরে জবাব দেন, قال رسول الله صلى الله عليه وسلم، يا عائشة, আয়েশা গো, إن عيني تنامان ولا ينام, বাংলাতে কই আর আমার অন্তর, ولا ينام قلبي, পানি মনে পড়ে। হুজুরে ফরমাইন, আয়েশা, যদিও তুমি দেখরায় আমি ঘুমাইছি, إن عيني تنامان, আমার দুইও চোখ লাগাইল থাকে ঘুমায়, ولا ينام قلبي، ولا ينام, আমার অন্তর, চোখ দুইওটা লাগে কিন্তু আমার অন্তর ঘুমায় না। আইম্মায়ে মুহাদ্দিসিনে লেখইন, আমরা অইলাম ইনসান, আপনারাও ঘুমাইলে অজু যায়নি? কেনে যাইতো? আমরা তো রসুলুল্লাহ লাখান। রসুলুল্লাহ সাল্লাল্লাহু, আইম্মায়ে মুহাদ্দিসিনে লেখরা, আল্লাহর হাবিব ঘুমাইলে অজু যায় না, আর আমরা ঘুমাইলে অজু রয় না, যায় না, অজু রয়, রয়। রসুলুল্লাহ ঘুমাইলে অজু যায় না, আর আমরাও ঘুমাইলে রয়, অজু রয় না। অউ এর নাম অইলো নবী। আমার পয়েন্ট অউ অইলো। এখন রসুলুল্লাহ কয় রাকাত পড়ছইন? চাইর চাইর 11। রমজান শরীফ এবং রমজান শরীফ ছাড়া। আপনারা কউক্কা চাই, তেরাবি এখন পড়ইন নি? ও কে কইছে জি অয়, ঠিক আছে। ও তুমি ওয়াজ হুনরায়। তেরাবির নমাজ এখন পড়ইন নি? না। তেরাবির লাগি ওয়াক্ত আছে নি? আছে। কখন? এশা রমজান শরীফ তেরাবির লাগি শর্ত অইলো মাহে রমাদান অইতে অইবো। আর রমজান তেরাবির ওয়াক্ত অইলো এশার ফরজ পড়ার বাদে তেরাবির নমাজ, না নি? তেরাবির নমাজর ওয়াক্ত অইলো রমজান শরীফর এশার ফরজ পড়ার বাদে, এশার ফরজ সুন্নত পড়ার বাদে তেরাবি শুরু অয়। আর আম্মাজান আয়েশায় ফরমাইছইন যে আমার নবীয়ে রমজান শরীফ এবং রমজান শরীফ ছাড়া 11 রেকাত, তাহলে ইটা তেরাবির, ইটা অইলো তাহাজ্জুদ। আরো রইছে মাত। যারা আট রেকাত তেরাবি পড়ইন, পড়ইন নি এগুরোয়, এরা কয় রেকাত করি পড়ইন? না, হাদিস শরীফে তো চাইর রেকাত একলগে কইছে, তুই দুই রেকাত পড়ছ নি? হাদিস কতখান বুঝো তুমরা? আহলে হাদিস অইলাম আমরা, জুরে কও সুবহানাল্লাহ। আমরা হাদিস বুঝি, তুমরা অইলা লা-মজহবি। তুমরা হাদিস, আহলে হাদিস আমরা। আপনারা ইনসাফ করউক্কা। বুখারী শরীফর রওয়ায়াত, আম্মাজান, আমার ভাইসাবে চাইরা, আম্মাজান আয়েশা সিদ্দিকা ফরমাইরা, রাসূলুল্লাহ একলগে পড়ছইন কয় রেকাত? চাইর। আবার সুম্মা ইউসাল্লি চাইর, সুম্মা ইউসাল্লি সালাসা, তিন। যারা তেরাবি আট রেকাত পড়ইন, তারা কয় রেকাত করি? তে তো হাদিসও বুঝছে না তারা। জালাল সিদ্দিকী কিচ্ছা কইতা না, উল্টা বুঝিলায় রে রাম। হুজুরে পড়ছইন চাইর রেকাত করি, তুমি তাইন পড়ো না চাইর রেকাত করি। ই হাদিসর তর্জমা তারা ভুল বুঝছে না শুদ্ধ বুঝছে? ভুল। অউ আপনারা দেখউক্কা, আরো রইছে বাকি। ইনো আরো মাসলা আমরার পক্ষে আইছে। তেরাবির নমাজ তারা এক পড়ে, পয়লা পড়ে দুই, বাদে পড়ে এক। আর ই হাদিসও একলগে কয় রেকাত? তিন, এই আমরার পক্ষর হাদিস, তারা বানাইছে উল্টা, মসলা আরো রইছে। আমরার বাংলা ভারতর প্রথম হাদিস শরীফর কিতাবর নাম অইলো মিশকাত শরীফ। আরবর প্রথম হাদিস শরীফর কিতাবর নাম অইলো রিয়াদুস সালিহিন। ইমাম নওবী রহিমাহুল্লাহর লেখা রিয়াদুস সালিহিন। অউ কিতাবর শরা রওদাতুস সালিহিন আমি অখান থাকি বয়ান করিয়ার এখন। এখন অউ যা মাতিমু অখান থাকি। রওদাতুস সালিহিন কিতাবর ব্যাখ্যাত গিয়া লেখরা, অউ হাদিস শরীফর ব্যাখ্যাত গিয়া লেখরা যে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির আদত মুবারক আছিল, তাইন তাহাজ্জুদর নমাজ চাইর রেকাত করিয়া অউ হাদিসর উপরে আমল করি পড়িছইন। আবু হানিফা সাব যেদিকে, আমরা আছি ওদিকে। আরক মসলা অইলো তাহকিকি মসলা। আমরার মুর্শিদ কিবলা আল্লামা সাহেব কিবলা ফুলতলি রহমতুল্লাহ আলাইহি অউ হাদিসর উপরে আমল করিয়া তাইনও তাহাজ্জুদ মাঝে মাঝে চাইর রেকাত করি পড়তা। দা বেলা দলিলে মাতিয়ার না, তাহকিক সহকারে মাতিয়ার। আবু হানিফা সাবে অউ হাদিসর উপরে আমল করি তাহাজ্জুদ পড়তা চাইর রেকাত করি। আমিও আপনারে অনুরোধ করিয়ার, আবু হানিফা সাব যেদিকে আমরা আছি, আপনারাও তাহাজ্জুদর নামাজ চাইর রেকাত করি পড়ইন যেন। আমি আরো কইয়ার, ভাঙ্গিয়ার কিছু। তাহাজ্জুদর ওয়াক্ত কুন সময় আয়? এশার বাদে নি না আগে? রাত্রিরে তিন ভাগ করা অইলো। প্রথম ভাগ করা অইলো লিল ইশা, not লিল আশা। আইনর তলে জের দিয়া অইবো এশার নমাজ, আর জবর দিয়া অইবো রাইতকুর খানির নাম অইলো আশা, আর নমাজর নাম অইলো ইশা। রাত্রে তিন ভাগ, আল্লার কিতাবর মাঝে আছে, রাত্রে তিন ভাগ করা অইছে। প্রথম ভাগ অইলো এশার নমাজর লাগি, মাঝর ভাগ অইলো ঘুমানির লাগি, আর শেষর ভাগ অইলো লিত্তাহাজ্জুদ। আমার নবীয়ে তাহাজ্জুদর নমাজ, এশার নমাজ পড়ছইন, পড়ার বাদে ঘুমাইছইন, এর বাদে তাহাজ্জুদ পড়ছইন। তুমিতাইন মাগরিব বাদে আজান দিয়াউ আট রেকাত পড়িয়া যাওগি তে হাদিস, তুমিতাইন কিতা বুঝলায় রে বাবা, ই অকল? আপনারা 8 পড়তা না 20 পড়তা? 20র বুড়ি বুড়ি হাদিস, আমি হাদিস 20ও দিতাম না, 20র বুড়ি বুড়ি হাদিস আছে। আল্লার সহিহ তাবরানি শরীফর হাদিস, আল মিনহাজুস সাবি মিনাল হাদিসিন নববীর হাদিস সহ আরো কই হাদিসর নাম, কিতাবর নাম, ইলাউস সুনন, ইহইয়াউস সুনন বার করিয়া দেখইন যেন সহি সনদে হাদিস আছে। হযরতে আব্দুল্লাহ ইবনে আব্বাস থাকি রওয়ায়াত, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 20 রাকাত তারাবির নামাজ পড়ছইন। যদিও হাদিসর মুহাদ্দিসিনে কেরামে একটু আলোচনা করছইন, কিন্তু হুজুরেও 20 পড়ছইন। এর লাগি এখন প্রশ্ন অইলো যে হুজুরে যদি কয়েকদিন 20 পড়িতা, তে কিতা অইলো না আমরার উপরে? তো এর লাগি আল্লার হাবিব রহমতুল্লিল আলামিন, আমার আল্লাহ অইলা রব্বুল আলামিন আর রাসূলুল্লাহ রহমতুল্লিল আলামিন।